안녕하십니까. 뉴스데스크 강원입니다. 기온이 큰 폭으로 내려가면서 강원 동해안과 산지에 이번 겨울 들어 가장 강력한 한파가 찾아오겠습니다. 설 연휴 첫날인 내일은 아침 최저기온이 오늘보다 10도 이상 떨어져 태백과 대관령 등 강원 산지는 영하 20에서 영하 16도, 동해안은 영하 12에서 영하 7도를 보이겠고 낮 최고 기온은 강원 산지 영하 4에서 영하 2도, 동해안은 0에서 3도로 전망됩니다. 설날인 오는 22일에도 아침 최저기온은 영하 15도에서 영하 3도, 낮 기온은 영하 1도에서 7도로 춥겠습니다.